อันนี้ก็ต้องอันนั้นแหละ อันนี้แบบว่าสร้างให้แล้ว จนเฮือนจนอันนั้นแล้วเนาะ จนแล้วหมดแล้ว อันนี้จนมาอยู่ได้ 2 ปีปลายแล้ว อันนี้แหละยังสิแบบมาเป็นอันเรื่องขึ้นมาหั่นนะ เอาเรื่องแล้วเจ้าโพสต์อยากขาย คันเจ้าบ่อยากขาย ไผสิ โอ้ อยู่เรื่องนี้แหละ เจ้านะมาเว้าต่อหน้าเฮาโลด เป็นหยังเจ้าต้องมา นี่เด้มาเว้าเลยนี่ จะลง ข่อยมาเว้าเรื่องใหม่นี่ มันเห็นทั่วโลกอะนะ เฮาอายคือกัน เอ้า เฮามี อาย เกียรติศักดิ์ศรีนี่ เฮาไปไสเฮาก็อายคน เขาเจ้าก็เบิ่งคลิปเฮาเด้ เพิ่นสิบ่ได้มีเวลามายาวใด ข่อยมาเอาตัวโจ้ๆ นี่ใด เจ้าก็อยากเฮาสิเว้าออกมาหมด เว้าโลด เอาคือบ่ ข่อยนี่บ่มีแนวเว้า เอาให้พ่อเขาเว้า เออ อันนี้พอเข้าใจแล้ว เข้าใจเบิดทุกสิ่งทุกอย่างตั้งแต่กกถึงปาก คือเพิ่นน่ะสิมา เพราะว่าเฮาอยู่เฮือน มาแลมาหาเฮาอยู่เฮือนแหละ อันนี้เพิ่นบ่บอกบ่กล่าวว่า เออ อันสิพาผู้ใหญ่ขึ้นมาเด้อ อันนี้บ่ได้ว่าหยัง มาแล้วมาบาดเดียวหั่นน่ะ เอ้า เพิ่นเซอร์ไพรส์เจ้านาง เพิ่นมา อันนี้มันบ่แม่นว่าเซอร์ไพรส์ดอก มาซ้ำเติม มาอันด่านะ แล้วคุณสุเจ้าตอนใด สุเจ้าสร้างเฮือน เฮ็ดดินให้เฮาแล้ว เฮาก็อยู่ อ้าว สุเจ้าพอใจเฮ็ดให้เฮา เฮาก็อยู่ บ่พอใจแต่ทีแรกแหละ คือบ่นั่นแหละ คือบ่สร้างแต่ทีแรก คือบ่อันนี้เนี่ยบ่ได้สร้างแต่ทีแรกเด้อ อันนี้ก็ต้องอันนั้นแหละ อันนี้แบบว่าสร้างให้แล้ว จนเฮือนจนอันนั้นแล้วเนาะ จนแล้วหมดแล้ว อันนี้จนมาอยู่ได้ 2 ปีปลายแล้ว อันนี้แหละยังสิแบบมาเป็นอันเรื่องขึ้นมาหั่นนะ เอาเรื่องแล้วเจ้าโพสต์อยากขาย คันเจ้าบ่อยากขาย ไผสิ โอ้ อยู่เรื่องนี้แหละ เจ้านะมาเว้าต่อหน้าเฮาโลด เป็นหยังเจ้าต้องมา นี่เด้มาเว้าเลยนี่ ข่อยมาเว้าเรื่องใหม่นี่ มันเห็นทั่วโลกอะนะ เฮาอายคือกัน เอ้า เฮามีเกียรติศักดิ์ศรีนี่ เฮาไปไสเฮาก็อายคน เขาเจ้าก็เบิ่งคลิปเฮาเด้ ขนาดเฮาถ่ายยูทูบ คนเบิ่งร้อยหนึ่ง เฮาก็ยังเซา เฮาบ่ได้มาเกาะกระแสแบบนี้ ไผเกาะกระแสเจ้า ละว่าเจ้า ข่อยนี่ละว่าดึงเจ้าขึ้นมาตอนนั้น โอ้ อยู่ อันนี้บ่ได้ประมาทเด้บุญ เออ เจ้าเว้าว่า แต่เจ้านี่แหละมันบ่ถืกแล้ว เจ้าบ่ได้ให้ข่อยไปถ่ายเจ้า ข่อยนี่แหละถ่ายเอง ข่อยอีตนผู้ใหญ่เพิ่นที่จะเว้าแนวนี้ ผู้ใหญ่เพิ่นมาช่วยเอง ตัวที่เจ้ามาถ่ายเฮา แล้วบัดนี้พอดีบ่าวนั่นอันนี้มาถ่ายแล้ว เจ้าก็บอกว่าบ่ให้ถ่าย แล้วเอาเฮาน่ะไป มันหลายคนสิมาถ่ายเฮาน่ะ แล้วเจ้าก็ เออ ป้าให้อันสาวบุญถ่ายหยังประมาณนี้อะนะ มาเว้าตัวนี้นะ มาเว้าตัวเฮือน ข่อยสิลงบทบันทึก เพราะบ้านเพิ่นสิบ่ได้มีเวลามายาวใด ข่อยมาเอาตัวโจ้ๆ นี่ใด เจ้าก็อยากเฮาสิเว้าออกมาหมด เว้าโลด เอาคือบ่ ข่อยนี่บ่มีแนวเว้า เอาให้พ่อเขาเว้า เออ อันนี้พอเข้าใจแล้ว เข้าใจเบิดทุกสิ่งทุกอย่างตั้งแต่กกถึงปลาย รู้จักไปแล้ว แต่ว่าให้นางบุญหันเว้าเรื่องที่ว่าตัวนี้ก่อน แล้วค่อยฟังตัวนี้ มันถืกบ่ อะไร เซ็นบทบันทึกนี่นะ ให้นางบุญเว้า เออ อันนี้นะ มันผู้ใหญ่เพิ่นนั่นแหละ เพิ่นอยากให้ คันว่าลาวบ่ขาย เพิ่นก็สิลงบทบันทึกว่าบ่ให้ขาย แล้วบัดนี้เฮาก็สิ หลังจากที่ลงกันแล้ว แล้วเฮาก็จั่งสิลงกับทางในบ้านเพิ่น เออ เพราะว่าเฮาสิบ่ถ่ายเพิ่น เพราะว่าเวียกของเฮาคือหยัง คือที่เฮานี่ก็ต้องเพิ่งเพิ่น เออ เพราะว่าเพิ่นเป็นกลาง พ่อเฒ่าเอ้ย ลงบ่ให้ขาย แล้วมันสิเป็นหยัง ลงไว้ซื่อ เจ้าอยากเอาไผมาอยู่ ข่อยก็บ่ได้ห้าม ข่อยก็บ่ได้หยัง ข่อยก็มาตามหน้าที่ที่ผู้ใหญ่เพิ่นให้ข่อยมาเนาะ ฮู้แล้ว เออ ผู้ใหญ่เพิ่นน่ะให้ข่อยมาบัดนี้ และข่อยก็เลยมีแต่ว่า มื้อนี้เว้าแนวหนึ่ง มื้อนั้นเว้าแนวหนึ่งเนาะ ข่อยเว้าแนวใด มื้อนี้น่ะ คือเพิ่นนี่ให้มาลงแนวนี้ได้ ข่อยก็ลงกับพ่อบ้านแต่มื้อนั้นพุ้น ว่าสิมาลงบทบันทึกนะ แล้วก็บ่ได้ว่ามาเอาโทษเอานี้ คุยกันกับเพิ่นน่ะ นี่ เออ พ่อบ้านเพิ่นก็สิรู้จักเรื่องใน แต่พ่อก็รู้จักเรื่องในตั้งแต่เข้าบ้านแล้ว แต่ว่าให้สาวบุญนั่นเว้าเรื่องเหตุผลบันทึกนี่นะ เหตุผลบันทึกบ่ ทุกอย่างนี่น่ะ เป็น บ่แม่นจากเฮาเด้อ ผู้ใหญ่ ความต้องการของผู้ใหญ่เพิ่นน่ะ เพิ่นอยากเฮ็ดบทบันทึกเพื่อว่าบ่ให้นางอันนี้นี่ขาย เออ เพราะว่ามีใบตาดินก็ตาม เพิ่นสิเฮ็ดบทบันทึกว่า เออ หลังจากที่ว่าให้ลาวก็ตาม มันเป็นเงินของเพิ่นซื้อ และบทบันทึกว่าอยู่ได้แต่ห้ามขาย เพิ่นให้อยู่ เจ้าอยากเอาไผมาอยู่ 10 คน 20 คน เพิ่นก็บ่ห้าม แต่ว่าเพิ่นห้ามขายแนวนี้ เพิ่นบอกเฮาตามนี้ เฮาน่ะเฮ็ดตามที่คำผู้ใหญ่เพิ่นบอก บ่แม่นว่าเฮาคิดเองได๋ เดี๋ยวเฮาสิโทรหาผู้ใหญ่เพิ่นเด้อ คันว่าเฮานั่น เดี๋ยวเฮาสิเว้ากับเพิ่น ให้เพิ่นเว้าเอง อันนี้เฮาสิบ่เว้าหยัง เพราะว่ามาแล้วมันก็ใส่จึกๆ แล้วก็เฮาสิเว้าเอง ฮัลโหล ดี๋ยวสิโทรหาผู้ใหญ่เพิ่นก่อน เพราะว่าทุกสิ่งทุกอย่างเป็นทางผู้ใหญ่เพิ่นนั่นมา กันเด้อ โทรหาเพิ่นก่อน บ่แม่นว่าเฮาได้อยากจดบทบันทึกนี่ เฮานี่จั่งใดก็ได้อยู่แล้ว เพราะว่ามันบ่แม่นของเฮา สิทธิ์ขึ้นอยู่กับเพิ่นเด้ บ่แม่นสิทธิ์ขึ้นอยู่กับเฮา เออ คันเจ้าติว่ามันยากกะ ข้อยก็บ่จักคือกันแหละ คันว่าเจ้าบ่โพสต์ขายมันก็บ่ยากดอกนางเอ้ย คันเจ้าอยู่คือบ้านคือเมืองเขา เออ ถ้าว่าเฮาขายนะเฮาผิด อันนี้บ่ได้ขายเลย ดี ดี เรื่องส่ำนี้นี่เอามาเป็นเรื่องใหญ่นะ ดีแล้วที่เจ้าทันได้ขาย จั่งมาเว้าไว้ คันเจ้าขายแล้วมันสิเอาทันบ่ ได้เงินมาแล้วสิเฮ็ดหยังได้ ในที่ว่าถืกเจ้าเจ้า ถ้าเฮาขาย สิ มันก็ผิดแล้ว พ่อเฒ่าแม่เฒ่า ใบตาดินอิหยัง มอบอันกรรมสิทธิ์อิหยังก็อยู่นำลาวหมด ถ้าเฮาขายก็บ่ได้คือเก่า นี่พ่อ พ่อแล้วแม่ แม่ เจ้าพ่อแล้ว เจ้าพ่อแล้ว เออ พ่อ พ่อนี่ ก่อนจะขายดินนี่เด้อ มันบ่แม่นว่าจะว่าขายเนาะ นางแม่หั่นก่อนจะออกปากเว้า แต่ว่าบ่ผิดบ่ก็ผิด ที่โยมมันออกปากเว้าว่าขายดินเนาะ เนื่องจากตัวใด เนื่องจากคำเว้าของแม่เพิ่นหั่น ของแม่บุญ ยามใดก็มาสร้างความปั่นป่วนอยู่ตลอด อุกใจ อุกใจแล้วมันก็เว้า บัดนี้มันเว้าว่าพญาแล้วก็ขาย ผมมาเฮิงบ่ได้อันนี้ แล้วบัดนี้ใบตาดินผู้นั้นพ่อแม่ หลังจากมันขายนี่ ขายเป็นไปบ่ได้ พ่อบ้านนี่ เอ้า พ่อบ้านก็ขายบ่ได้ บ่ผ่านจุดผ่านหน่วยก็ขายบ่ได้ ที่แสดงว่าลาวโพสต์ลงขาย ชุมเจ้าก็รับรู้บ่ ว่า ชุมเจ้ารับรู้บ่ โอ้ แม่บ่รับรู้บ่เป็นหยัง เพราะว่าอันนี้คันชุมเจ้าบ่รับรู้บ่เป็นหยัง เรื่องใบตาดินอยู่นำข้อยเอง ใบตาดินอยู่นำข้อยเอง แต่ลาวโพสต์ขายชุมเจ้า คันบ่ฮู้ก็บ่เป็นหยัง เฮาบ่ได้เว้าถึงพ่อเฒ่าแม่เฒ่า อันนี้ เฮาบ่ได้เว้าถึงชุมเจ้า เฮาหมายถึงแต่ลาวว่า เฮาหมายถึงแต่ว่าแค่อยากฮู้ซื่อๆ เฮาบ่ได้ว่าสิ เฮาก็บ่ได้มาวนมาเวียนนะ เฮาก็บ่ได้มานะ เฮาบ่ได้มา ก็แต่เฮือนแล้ว เฮาบ่ได้มา นอกจากหากะมาอันลาวประกาศขายเฮือนนี่ ก็ผู้ใหญ่เพิ่นให้มา ไผสิเที่ยวมาเนาะ เฮาก็บ่แม่นว่าสิบ่มีเวียกเนาะ สิมาเที่ยวมาเจาะจงเจ้า ถ้าบ่แม่น แม่เอ้ย เจ้า ข้อยมาป่วนเจ้าอยู่หั่นกะอยากให้เจ้าได้เฮือนตอนนั้น ทุกสิ่งทุกอย่างข้อยอยากให้เจ้าได้ เจ้าเป็นหยังบ่ปฏิเสธแต่มื้อแรกนาง ผู้ใหญ่เพิ่นสิบ่ได้เสียเงิน ท่านจากคนได้ ก็เรื่องอันเฮือนดินน่ะ อยู่ ก็เรื่องอัน มันก็เป็นความจริง ตอนสิเฮ็ดเฮือนให้ เฮาก็ถามเบิด แหละ ชุมเจ้าละสั่งให้เฮาแล้วเนาะ เฮาเลยอยู่ช่วงก่อนน่ะ มีแต่เรื่อง มีแต่หยัง มื้อก่อนน่ะ เอื้อยฮักแม่ เอื้อยฮัก อ้ายฮัก อันทาง เว้าไปโลด เพิ่นมาแต่ต่างประเทศ ผู้ซอยได้เอื้อยฮักแม่บุญ แม่น้อยผู้ปลูกเฮือนให้เจ้าอยู่แหละกัน นี่แหละพี่น้องเบิ่งเอา ก็ฟังเขาเว้าก่อนยังบ่ เออ ฟัง มามื้อก่อนนั่น ช่วงนั้นน่ะ มาแล้วก็อันหยังเกาะ เฮาก็บ่ฮู้เนาะว่าซุเพิ่นน่ะสิมา เพราะว่าเฮาอยู่เฮือน มาแล้วมาหาเฮาอยู่เฮือนแหละ อันนี้เพิ่นบ่บอกบ่กล่าวว่า เออ อันสิพาผู้ใหญ่ขึ้นมาเด้อ อันนี้บ่ได้ว่าหยัง มาแล้วมาบาดเดียวหั่นน่ะ เอ้า เพิ่นเซอร์ไพรส์เจ้านาง เพิ่นมา อันนี้มันบ่แม่นว่าเซอร์ไพรส์ดอก มาซ้ำเติม มาอันด่านะ เจ้าได้ยินบ่คำเว้าที่เจ้าเว้าว่า อันมาหยุมหัวหั่น มันฮอดเพิ่นนะ หั่นมึงเว้าหั่นแม่ เจ้าเว้านะฮอดเพิ่นได้ลูก ฮอดก็อย่า เจ้าบ่ อย่าลาวเอ้ย หยุด เจ้าหยุด เจ้ากับพ่อเฒ่า เจ้าชุมเจ้านี่ ตอนที่ว่า เออ ตอนที่สิเฮ็ดนี่ก็ชุมเจ้ากับ มื้อที่เพิ่นมานี่ เฮาก็นั่ง เอามีหยังข่อย ก้มหน้าลง อันดึงหัว เออ เฮาบ่ได้ว่าเจ้า ตอนนั้นเจ้า เบิ่งกล้องเพิ่นว่า ป้อ เฮาคิดเห็นตัวนี้แหละ จนจำหัวใจ เจ้าเป็นบ้าของเจ้า ปาดโต โอ้ย คือเพิ่นว่าอีหลี ทำคุณได้โทษ โปรดสัตว์ได้บาป คือเพิ่นว่าอีหลีพี่น้องเอ้ย บัดนี้ผู้ใหญ่ก็คือสิบ่อยากช่วยคนอีกแล้ว เบิ่งนี่ จะช่วยคน จะก็ช่วยแล้ว เจ้าก็แบบ เพิ่นช่วยให้คนอยากได้ อันนี้เจ้าตั๋วอยากได้นำเพิ่น เบาเสียงเพิ่นก็มีอันสิทธิ์ร่วมคือกัน แล้วเพิ่นก็ เออ ก็ได้คุยกับเบาเสียง เพิ่นก็ว่า เออ ถ้าว่าบ่ได้ขายก็ดีแล้ว ลาวว่า ถ้าเขาสิไปอยู่ไส เอ้า ข้อยก็คันเจ้าบ่ขาย ข้อยก็อย่าก็มาเฮ็ดบทบันทึก อันนี้เป็นหยังเจ้า เบาเสียงนั่นผู้ใหญ่ลาวนั่น เพิ่นซื้อแต่โครงหลังคาซื่อๆ เพราะว่าเพิ่นบ่ได้ออกหลาย เพิ่นก็เลยบ่มานั่นเจ้านางเอ้ย ผู้ใหญ่ทั้งข้อยนั่น ทุกสิ่งทุกอย่าง ทั้งเอื้อยฮักแม่ฮักข้อยเบิด อันนำตอนนั้นน่ะ เพราะว่าทางบ่าวเสียงเนาะ ขอโทษเด้อ ทางบ่าวเสียงก็บ่ได้ประมาท เพิ่นมาซอยสังกะสีพี่น้องเอ้ย อันนี้บ่ได้ประมาท ทุกสิ่งทุกอย่างจากทางผู้ที่ลาวเว้าว่าเอื้อยฮักสาวบุญนั่นแหละ ที่ว่ามาหยุมหัวลาวหั่นแหละ ลาวเว้าหั่น เจ้าหั่นแหละบอกว่า เออ อัน ผู้ป้า ดึงหัวมันขึ้นดูว่ะ มันคือบ่อันหยังเกาะ มันคือบ่แนมกล้องหยังประมาณนี้แหละ อ้าว ผู้ใหญ่มาหาเนาะ ผู้มาซอยโตมาหา ก้มดมอยู่สิกะดึงขึ้นเนี่ย ปู่ป้าเอ้ย ก้มหยัง เพิ่นมาหากะโพดดอก ข่อยเว้าอีหลีอันนี้ แต่ข่อยก็บ่ได้ฮ้ายบ่ได้หยังเจ้า คำที่เจ้าว่ามันเจ็บที่สุด และเป็นหยังเจ้าคือบ่เฮ็ดอัน เออ เบิ่งจิตใจเด็กน้อยแน่ว่ามันเป็นแนวใด เจ้าก็ต้องค่อยๆ เว้าค่อยๆ ว่าติ อันนี้แบบเว้าแบบเฮาน่ะ แบบมันนั่นอีหลี อึดอัดอีหลีแล้ว ตั้งแต่สิได้ดินได้เฮือนพุ้นน่ะ อันนี้เจ้าประจานตัวเจ้าเองเด้อ บ่ได้ประจาน เฮาบ่ได้ประจาน เจ้าว่าเจ้าอึดอัด เฮามาออก เฮามาออก เสียแฮง ย้อนหยัง เสียแฮง มันอายหน้าอายตาที่เจ้ามาลงคลิปเว้าเฮานี่นะ ถ้าเจ้าคือบ่มาเว้าต่อหน้าเฮาเลย เจ้าคือบ่ขี่มาเฮือนแหละ เจ้ามาถามว่า เออ น้องเมย์อยู่บ่ ถ้าแม่เฒ่าว่าอยู่ เออ ให้แม่เฒ่ามาเอิ้นเฮา อันนี้นี่เจ้าบ่นั่นเลย มีแต่ว่าแชท บางทีกะ สมมุติเฮาบ่ตอบเนาะ เจ้าแหละโทรไปหาพ่อบ้าน แล้วก็ต้องแบบ อันหยังเกาะ ให้พ่อบ้านน่ะมาโทรหาเฮาว่า เจ้าบ่ต้องแบบ เออ มันบ่เกี่ยวดอก ให้เจ้ามาโลด มาถามเฮาตามแบบจากใจโลด มาถามต่อหน้าโลด เออ ก็แม่นอยู่ เจ้าว่า เจ้าก็บอกข่อย ข่อยว่ามาเด้อ เจ้าว่า โอ้ย พ่อบ้านนี่บ่แม่นพ่อได้ว่ะ เออ เจ้าเว้าข่อย อ้าว บ่แม่นพ่อก็เพิ่นเป็นพ่อบ้าน เจ้าเว้าซี้ก็บ่ถูกได้ เฮาอยู่นำบ้านนำเมือง ข่อยว่า เจ้าเว้าว่าซะ พ่อบ้านบ่แม่นพ่อ ยอมรับว่าเฮาเว้า ก็บ่เป็นหยัง เว้าก็อย่าเจ้า อันนี้ก็แม่นอีหลีแล้ว เพิ่นก็บ่แม่นพ่อแม่นแม่ มันตัวเอง มันตัวเองเฮ็ดผิด ก็อย่าดอก บ่เว้าตัวเอง อ้าว ข่อยผิดหยัง อ้าว ข่อยผิดหยังอะนะ เออ ข่อยผิดเบิด ข่อยผิด ข่อยก็ผิดมาเฮ็ดเฮือนให้เจ้านี่แหละ คันข่อยฮู้จังซี้ โอ้ย ขี้ดินก้อนหนึ่งกับไผสิมาซอยนะ พอแหละ พอแหละ มาเว้าเรื่องอันนี้ อ้าว พอก็พอ อ้าว ให้มันจบแหละ บ่ต้องมาเว้าเฮาในคลิป โอเค มาประจานอายหน้าอายตาเฮา เออ เฮาไปไสเฮาก็อายคือกัน เป็นทุกคนเด้กะ เป็นซุมเจ้าเด้ เขาเจ้ามาประจานเจ้าแหละ เจ้าสิคิดแนวใด ไปไสเนาะ ทุกคนมันหลายคน มันทั่วโลก เขาเจ้าเห็นเฮา ถ้าว่าเรื่องเฮ็ดอันสร้างเฮือนสร้างหยัง ถ่ายคลิปแบบธรรมดาปกติ เฮาให้ถ่ายธรรมดา อันนี้ไปเว้าเฮาในคลิปแบบแนวทางบ่ดีหั้นนะ FC เจ้ามันมาด่าเฮา มันมาด่าซุมปิ หน้าตาเฮามันบ่ยัง ยังอยู่ดอก สิไปไสข่อยก็ คนมันก็อยู่ในโลกโซเชียล คนนี่มันยังอยู่ หน้าตามันไปหมดแล้ว เอาไปเว้าพ่อบ้าน พ่อบ้านสร้างบทบันทึก บ่ เพราะว่าลาวคิดว่าเฮานี่เป็นคนเว้าเอง เพราะว่าทุกที่ลงบทบันทึกนี่คือผู้ใหญ่เพิ่นเด้อที่ให้ลง เดี๋ยวเพิ่นว่างเพิ่นสิโทรกลับ เพราะว่าเจ้านายสิว่า เออ อีนางนี่แหละเป็นคนอยากมาลง เพิ่นทั้งนั้น คลิปที่เจ้าลงก็ข่อยบ่เห็นดอก เพิ่นเป็นคนเห็นแหละ เอามาเว้าเรื่องนี้นะ มาเว้าเรื่องนี้ แล้วสิให้เพิ่นนี่ลงบทบันทึก แล้วก็คลิปนี่ก็สิ ลาวนี่ มีแต่ถามลาว ลาวว่าลาวบ่ขายเฮือนนี่ ลาวว่าลาวโพสต์ซื่อๆ ลาวว่า เออ ลาวบ่ขาย ลาวว่าลาวสิอยู่ ลาวว่า เออ อยู่ก็อยู่ เฮาก็บ่ว่า คันว่าบ่อยู่ก็มีแต่เพิ่นสิให้ผู้อื่น คันบ่อยู่ก็ได้ เพราะว่าเพิ่นเว้าตามแนวนี้ ผู้ใหญ่เพิ่นเว้ามา เพิ่นเฮ็ดมาก็เงินคำเพิ่นก็หายาก เพื่อเพิ่นสิได้เงินมาซอยเฮา เพื่อสิได้เฮือนหลังหนึ่ง เพื่อสิได้ครบทุกสิ่งทุกอย่าง มันบ่แม่นเรื่องง่าย เพิ่นหาเงินมาซอยเฮา ในเมื่อคันเจ้าตกลงว่า เออ เฮาสิอยู่แล้ว เฮาสิบ่ค้ำบ่ขายแล้ว เพิ่นก็สิได้ลงบทบันทึก ผู้ใหญ่เพิ่นเว้าแนวนี้ บทบันทึกในไส ให้ผู้บ้านเพิ่นนี่ลงบทบันทึกไว้ว่า เออ ห้ามขาย เพราะว่าดินมันเป็นมูลมังผู้ใหญ่เพิ่นซื้อให้ เพิ่นสร้างให้ เพิ่นบ่ให้ขาย เพิ่นสิลงแนวนี้ เจ้าสิโอเคบ่ ถามทำนี้ คันเจ้าโอเคก็คือลงบทบันทึก คันเจ้าว่า เออ เฮาบ่ขายดอก เฮาสิมาอยู่ เจ้าก็แนวนี้แหละ เฮาก็สิ ที่ตาเนาะ อันเพิ่นขอเสนอนำประเด็นนี้เนาะ โดย เอาแม่นว่า โอ้ ที่ว่าเอานั่นนี่นั่นนั่น แต่ว่าเรื่องบทบันทึกอันของผู้ค้านี่ก็เห็นดีอยู่ คันถ้ามันถืกตาม โดย กฎหมายของมันเนาะ แล้วมีแม่นไทยที่เพิ่นก็เป็นห่วงเป็นใย เออ นำลูกเมย์ มันอยู่ ทางอยู่ค่ายอยู่ เออ จักสิ่งจักอย่าง แล้ววันนี้หั่น เพราะอันน่ะ ผู้ค้านี่ก็สิว่าแบบนี้ ทางที่แรกนี่นะ บ่จำเป็นที่จะได้ เพราะว่าพ่อบ้านก็รู้จักหมด ถ้าขายเนาะ มันต้องผ่านพ่อบ้าน จั่งขายได้ บ่เป็นหยัง ผ่านก็ผ่าน มันบ่ได้หนักบ่ได้หนาดอก เฮ็ดบทบันทึกก็ได้ ถ้าว่าเฮ็ดบทบันทึกนี่ เฮ็ดนางเมย์เซ็น เจ้าก็ต้องเฮ็ดบทบันทึกตัวนึงอีกได้ เฮ็ด ข่อยนี่เฮ็ดอยู่แล้ว ข่อยนะ เฮ็ดตรงนี้ เออ ข่อยเฮ็ดอยู่แล้ว เฮ็ดนี่เด้อ หนึ่ง ถ้าว่าเฮ็ดบทบันทึกลงไปแล้วนี่ นางบุญนี่บ่ให้มาสับสนวุ่นวายนั่นนั่นนี่ ลงโลด ข่อย ลงโลด ถ้าว่านางเมย์บ่ประจานว่าซั่นๆ และผู้ข้าที่บรรยายเอง นางเมย์นี่ ข้าจะบรรยายเอง แล้วถ้าว่า คันว่าเฮ็ดบทบันทึกนี่ เจ้าก็ได้เฮ็ดคือกัน เฮ็ดบ่ให้มาก่อความวุ่นวาย บ่ให้ว่าจั่งซั้นจั่งซี้ ข่อยบ่มา คันว่าเจ้าบ่ขายเฮือน คันว่าเจ้าขายเฮือน ข่อยก็มาคือเก่า รับประกันว่าบ่ขาย เออ บ่ขายก็ดี เพราะใบตาดินของผู้ค้า โดย ดีแล้ว ดีแล้ว เฮาที่ลงน่ะ บ่ได้ว่าเฮาสิอยากมา ได้ยินลูกบอกว่า โอ้ย อยากขายดินได้ไปอยู่บนแม่อุ้มใจแล้วอยู่หั่นน่ะ หยุด เจ้าบ่ต้องว่าลูก พ่อน่ะนะ เราฮู้ดีนำพ่ออยู่ เออ ยังทานอยู่ อันไทยฮู้ดีนำพ่อ พ่อได้เว้าหมดทุกสิ่งทุกอย่างกับแม่ปองแม่หยัง เออ ก็เว้านำพ่อหมดทุกสิ่งทุกอย่าง โอ้ลมกันหมด เออ พ่อบ่ขาย แต่ว่าพ่อบ่ขาย เออ ลูกมันว่าผีบ้าผีบอซื่อ บัดนี้คันขายบ่แม่นของธรรมดาได๋ บ่แม่นว่า เออ น้องเอ้ย เอาบ่อัน ทก ทค ดินข้อยนี่ อาจจะเอาซะ เอาเงินให้ข้อย มันบ่แม่นอันนั้น โธ่ โธ่ ขายดินขายดอนบ่แม่นธรรมดา บ่เป็นหยัง บ่เป็นหยัง ผ่านอยู่ คัน ผ่านห้วยผ่านพ่อบ้าน เออ นี่ก็มีแต่ ขายได้ได๋ อันนี้น่ะ อันนี้พ่อ ข้อยว่าข้อยขอนำว่าบ่เฮ็ดก็ได้ บ่บันทึกนี่ ข้อยขอฟัง ฟังนะ คือพ่อบ้าน ผู้ใหญ่เพิ่นบ่ได้ คันบ่เฮ็ดผู้ใหญ่เพิ่นบ่ฮับ คันเฮ็ดก็แม่นเฮ็ด เจ้าใบหนึ่ง เป็นหยัง มันเป็นหยัง ข้อยถามเจ้า บ่ได้ บทบันทึก เซ็นโลด เซ็นโลด เออ เป็นหยัง เจ้าสิคัดค้าน บ่ต้องต่อลายเอามาเซ็น บ่ได้ บ่ได้ โอเค เดี๋ยวสิลงกับทางพ่อบ้าน เซ็นนี่ได้ เพิ่นทันได้ลงเนาะ เพิ่นก็ต้องลงเซ็นเขียนอยู่แล้วก่อน มีแต่ว่าใบหนึ่ง สัญญาบ่ให้แม่บุญนี่มาเกี่ยวข้องเด็ดขาด เออ สิมาเว้านั่นแนว เฮาละเงืดคือกันแหละ มาลงคลิปกันสิบ่ให้เว้า ข้อยก็เงืดคือกัน แม่เอ้ย เฮาละเงืดคือกัน ได้ เซ็น เซ็น เซ็นโลด อ่ะ โอเค อ่ะ เดี๋ยวตัวนี้น่ะ หยุดก่อน มันยาวเลย เดี๋ยวสิต่อคลิปที่ให้ผู้ใหญ่เพิ่นคุยเองเนาะ เพราะว่าย้านคิดว่าที่ใบตาดอกตาเรื่องอันให้เซ็นกรรมสอกกรรมสิทธิ์นี่ คิดว่าเป็นนำเฮาเองเด้อพ่อเฒ่า อันนี้ฟังผู้ใหญ่เพิ่นเว้าเด้อ เดี๋ยวเฮาสิโทรเอง อ่ะ สบายดีเอ้ย เออ สบายดี โดย เอ้า เออ เป็นจั่งใดกัน โดยเพิ่น โอ้ย บ่จักความเล่าเอ้ย จบไปละคลิปหนึ่งแล้ว บ่จักความเล่าเนาะ ตอนนี้ก็อยู่นี่แหละ ตอนนี้เพิ่นว่า เรื่องเซ็นหนังสือ เฮาก็ เพิ่นคิดว่าอาจสิว่าสิเป็นนำเฮา ว่าเฮานี่มาวุ่นวายเพิ่น ก็เลยว่า บ่เกี่ยวกัน บ่เกี่ยวกัน เฮาว่าเป็นสิทธิ์ผู้ใหญ่ เอาให้เพิ่นเว้าเด้อ บัดนี้เด้อ ฟังเอาเด้อ ทางพ่อบ้านเพิ่นก็อยู่นี่แหละ เออ อันนี้บ่เกี่ยวกันเด้อ อันนี้มันสิทธิ์ของผู้ใหญ่ บัดนี้ผู้ใหญ่นี่เห็นน้องเมย์นี่โพสต์ลงอยู่ในเฟซบุ๊กว่าสิขายบ้าน บัดนี้เพราะว่าผู้ใหญ่เพิ่นซื้อดินให้นี่นะ ซื้อดินปลูกเฮือนปลูกซานให้นี่นะ เพราะว่าเจ้าเป็นคนจน เจ้าบ่มีที่พึ่งพาอาศัย ผู้ใหญ่เพิ่นจั่งเฮ็ดให้ เฮ็ดให้ละหั่นน่ะ แล้วเป็นหยังพวกเจ้าจั่งสิไปขาย ไปขายเพื่อหยัง ข้อยก็อยากฮู้แล้วนี่ เดี๋ยวนี้ผู้ใหญ่บ่ยอม ทุกคนบ่มีไผยอมจักคน ซื้อดินแม่ข้อย ปลูกเฮือนปลูกซานนี่แม่ข้อย น้องชายข้อย และแม่นข้อย ร่วมกันอยู่หั่น แล้วเป็นหยังพวกเจ้าจั่งคือ คันสิเว้าไปแล้วพวกเจ้าเป็นคนหลอกลวง พวกเจ้าแสดงเอาว่าได้ที่ดิน ได้เฮือน ได้ซาน แล้วพวกเจ้าสิเอาไปขาย ได้เงินมาครอบครองของพวกเจ้า แม่นบ่ พวกเจ้าเฮ็ดจั่งซี้มันบ่ถูก พวกข้อยนี่บ่ได้ดีใจแล้ว สำหรับพวกเจ้าเฮ็ดแบบนี้น่ะ พวกเจ้า อันนี้นี่เฮาหลอกลวงในไสอันนี้นะ ตอนซุเจ้ามาถ่ายคลิปตั้งแต่ทีแรก ลาวว่าลาวหลอกลวงนำไส ลาวว่า เพิ่นเห็นคลิปที่เจ้าเว้าอันนี้ เจ้าว่าเจ้าบ่ได้ให้มาถ่าย ทุกข่อยมาถ่ายเอง มันก็คือเว้าผู้ใหญ่เพิ่น ว่าเจ้าบ่ได้ขอให้เพิ่นซอยแหละ เพิ่นมาซอยเอง มันก็แม่น คันเจ้าปฏิเสธแต่แรกอะ เพิ่นก็อาจสิบ่ได้เสียเงิน พวกข้อยก็บ่ซื้อ คันเจ้าปฏิเสธแต่แรกว่า เออ แม่บุญเอ้ย เจ้าบ่ต้องมาซอยข้อยเด้อ ข้อยเห็นตอนเจ้าเก็บกระป๋องมาน่ะ เจ้าเมื่อยอ่อนล้าอ่อนแฮงหลาย ข้อยอีตนเจ้า เมื่อข้อยอีตนเจ้าแล้วข้อยก็ เออ รวบรวมกันไปว่า เออ ผู้ใดเห็นก็อีตน จั่งไปซื้อดินให้ เจ้าบ่ฮับ เจ้าปฏิเสธแต่ทีแรกแล้วหั่นน่ะ พวกข้อยก็บ่ได้เสียเงิน เงินนี่มันหาบ่ได้ง่ายๆ ได๋ แล้วเป็นหยังเจ้าคือมาดูถูกผู้ใหญ่ บ่ได้ดู แม่น เจ้าบ่ได้ขอฮ้อง แม่น แม่นความเจ้า ถืกความเจ้า อันนี้น่ะ เจ้าบ่ได้ขอฮ้อง แต่ว่าพวกข้อยมีใจเมตตา สงสารเจ้า บ่แม่นว่าพวกข้อยบ่มีใจเมตตาใด แล้วพวกเจ้าอยู่ในสมองพวกเจ้ามันคิดว่าหลอกลวง เอาเงินผู้ใหญ่แล้วหั่นน่ะ สิไปขายใส่อัน ไปใส่อันให้ตัวเอง มันบ่ถูกแบบนั้น ถ้าเจ้าบ่มักอยู่แล้วก็คือ เจ้าก็ให้คนที่ว่าต้องการ คนทุกข์หลายอยู่ประเทศลาว บ่แม่นมีแต่เจ้าคนเดียว เจ้าเฮ็ดแบบนี้หั่น คนทั่วโลกน่ะ บ่มีไผมักเจ้าดอก เจ้าเป็นเด็กน้อยที่ว่าก้าวร้าว ข้อยเบิ่งคลิปเจ้าหั่นน่ะ บ่มีความที่ว่าเมตตาผู้ใดอีกละเจ้าหั่นน่ะ เจ้าเห็นแก่โต เจ้าเว้าใส่แต่เจ้าเอง เจ้านี่ เจ้าบ่ได้คิดหยังเลยว่า โอ้ ผู้ใหญ่เพิ่นเฮ็ดให้เจ้า โอ้ ข้อยดีใจ ข้อยภูมิใจ แล้วเจ้าบ่ควรเฮ็ดแบบนั้น ความหมายของเพิ่น เพิ่นเว้าตั้งแต่เริ่มที่มาช่วยเจ้า และเพิ่นเห็นคลิปเจ้า และเพิ่นเว้า เพิ่นบ่พอใจสิ่งที่เจ้าเว้าออกไป เพราะว่าเพิ่นช่วยเจ้าแล้ว เว้าออกไปกะทีแรกแหละเจ้าลงคลิปอิหยังซะ เพราะว่าคนมันด่าเฮา เฮาก็บ่มักคือกัน อ้าว ขนาดเขาด่าเจ้า เจ้ายังบ่มัก คันเจ้าบ่ขาย คันลงไป คันเจ้าบ่ขาย เจ้าก็ โอ้ย แม่บุญเอ้ย เฮาลงเล่นซื่อๆ ได๋ คันเจ้าเป็นคนที่ว่ามันมี ต่างคนต่างตอบกันนั่นแหละ เจ้าก็ต้องว่าอัน เจ้าก็ เฮาเว้าเล่นซื่อๆ แม่บุญ เฮาโพสต์ซื่อๆ ได๋ เฮาบ่ได้ขาย คันเด็กน้อยยังอันมีจิตสำนึกหั้นนะ บัดนี้เจ้าก็ออกมาตอบ เจ้าบ่แม่นว่านั่นได๋ บัดนี้เจ้าออกมาเว้าในคลิปของเจ้า บัดนี้คันเจ้าคิดว่า อุ้ย เฮาโพสต์ซื่อๆ แม่บุญ ข้อยก็มา โอ้ย น้องเมย์ลาวโพสต์ซื่อๆ ข้อยก็มาเว้าจังซี้ ในเมื่อเจ้าออกมาโต้ตอบเองเจ้า ข้อยก็แค่มาถามซื่อๆ เพราะว่าเจ้าลงคลิปสองสามคลิป ข้อยก็บ่ได้ว่าดอก ข้อยก็บ่ได้ว่าหยังดอก อยากตอบก็ตอบ ตอบแน่ตอบให้มันถูก แล้วเจ้าก็เว้าไปว่าบ่ได้ต้องการที่ว่าให้มาซอยมาหยังกับผู้ใหญ่เพิ่นเห็นเลยกะ บัดนี้